చెల్లెమా, మా చిన్నల్లుడు ఏమన్నాడో తెలుసా? ఇక నుంచి మీరందరూ తన కుటుంబ సభ్యులంట. 2 అన్నలు, 2 వదుళ్ళు, పిన్ని, బాబాయ్, బామ్మగారు వీళ్ళంతా నా వాళ్లే అన్నాడమ్మా. దాందే ఉంది, అనుకోనివ్వండి. కాకపోతే లాయర్ కదా, మధ్యలో వాట అడగపోతే చాలు. అయ్యో, నేను అలాంటి వాడిని కదా జేజవ్వా. ఎవరు నవ్వరేంటి? అమ్మా, పూజ మొదలు కాబోతోంది. అబ్బాయి తరఫున పూజా ఫలాన్ని అందుకోబోయే దంపతులు ఇక్కడికి వచ్చి కూర్చోవాలి. అల్లుడు గారు, నువ్వు కూర్చోండి వరు. రామ్మి, ఇంత దరిద్రమైన కాపురం వెలగబెట్టే మేమిద్దరం ఇంత గొప్ప పూజా ఫలాన్ని అందుకోవడం ఏంటి? మా నీడ కూడా కావి కాపురం మీద పడ్డానికి వీల్లేదు. ఏంటే చూస్తున్నా? ఎంగేజ్మెంట్ రోజు కూర్చున్నారు కదా, ఇప్పుడు కూడా మీరే కూర్చోండి, బాగుంటుంది. ఇప్పుడు కుదరదక్క. కుదరదా? ఎందుకు కుదరదే? మా ఆయన పూజలో కూర్చోడానికి పనికిరాడు. అవ్వా, మగాడు పూజకు పనికి రాకపోవడం ఏంటి? ఆయన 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 పొద్దున్నే ఆకలేసి 2 ఎగ్ పఫ్లు 2 చికెన్ బర్గర్లు తినేసి వచ్చారట. నాకెలా తెలుసనా? బేకరీ నుంచి ఆయన నాకు కాల్ చేసి చెప్పారు. అయ్యయ్యో, ఎంత పని చేశారు అల్లుడు గారు. నీసు తింటే పూజలో కూర్చోకూడదని మర్చిపోయారా? అసలు మమ్మల్ని పూజలు కూర్చోబెడతారని మాకేం తెలుసు నాన్న. ఇప్పుడు ఎలా మరి? ఎందుకంత ఆలోచిస్తున్నారు? కోరి పెళ్లి చేసుకున్న వీళ్ళిద్దరూ ఈ రోజుకి కొత్త దంపతుల్లాగే ఉంటారు. వీళ్ళకన్నా కొత్త జంట ఇంకెక్కడ ఉంటుంది నాన్న. వీళ్ళిద్దరిని కూర్చోబెడదాం. అలాగే. మీరేం నాన్ వెజ్ తినలేదు కదా? బొట్టు ఆమ్లెట్ కూడా తినలేదు. కూర్చోండి. కూర్చోండి బాబు. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే. నాకు తెలుసక్క, అనిర్దేశో పుర్విష్ణుర్వీరో నంతో ధనంజయ బ్రహ్మణ్యో బ్రహ్మకృత్ బ్రహ్మ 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 వివర్తన. అక్షంతలు వేయండి. బ్రహ్మవిద్ బ్రాహ్మణో బ్రహ్మీ బ్రహ్మజ్ఞో బ్రాహ్మణ ప్రియ మహాక్రమో మహాకర్మ మహాతేజ మహోరగ మహాపృతో మహాయజ్ఞ మహాయజ్ఞో మహాహవి స్తవ్యస్తవ ప్రియ స్తోత్రం పుణ్యోపేతం పుండరీకాయ దాక్షం విష్ణుం వందే సర్వలోకైకనాథం. నమః సమస్త భూతానాం ఆది భూతాయ భూభృతే సమైకరూపరూపాయ విష్ణవే ప్రభ విష్ణవే సశక్తి చక్రం సచిమంగళం ఆ కంకణం అమ్మాయి కట్టమ్మా. బ్రహ్మ విబ్రాహ్మణో బ్రహ్మీ బ్రహ్మజ్ఞో బ్రాహ్మణ ప్రియ మహాక్రమో మహాకర్మ మహాతేజ మహోరగ మహాభక్తో మహాయజ్ఞ మహాయజ్ఞో మహాహవి సవ్యస్తవ ప్రియ స్తోత్రం స్తుత స్తోత్ర పూర్ణ పూరయిత పుణ్య పుణ్యకీర్తనామః. నీ జీవితం నుంచి ఆ నవ్వు మాయం చేయడానికి నేను ఈ కంకణం కట్టుకున్నాను.